세상에 나온 사람 이득으로 나왔는가? 석가열의 공덕으로 아버님 전에 뼈를 밀고 어머님 전에 살을 빌어 칠성님 전 명을 빌고 제성님 전 아니 그 부모가 우리들을 길러낼 때 어떤 공력 들었을까 신자니는 자비하신 부모님이 누우시고 마른 자리 하기 눕혀 음식도 맛을 보고 잡수시고 난 것은 낙이 먹여 혼 유월 자른 밤에 목이빈데 떠들세라 고단하신 몸이지만 괴롭다고 하느시고 다 떨어진 살부채로 설렁설렁 흔드시며 시름을 다시네 동지에서 딸 서람 풍에 백설이 휘날리며 그 자손이 출세라 덮은 데다 덮어주고 왼 저절 물려놓고 영태 허리를 툭닥치며 사랑에 부모님이 하신 말씀 은자동아 금자동아 만첩청산 보배동아 순지건건 이월동아 나라에는 충신동아 부모에는 효자동아 통계간내 후예동아 일가친척 화목동아 가래 신이동아 동네 방네 기염동아 호색기다 채색동아 채색기다 노색동아 소반의 구슬동아 경주남산 수정동아 조개 아래 금은밤에 횃불동아 7년 대한 가뭄날에 빛발같이 또 반길동아 금을 주면 너를 사며 은을 준들 너를 사랴 잠잘 자고 잘 크거라 하늘에 뭉실뭉실 잘 크거라 백양나무 배순도 뜨거 두두루쫄 잘 자르라 모래밭에 수박 굴더 둥글둥글 잘 굴거라 천태산 폭포처럼 줄기차게 잘 자거라 대지중지 길언정은 사람마다 부모응공 생각하면 대산도 무겁잖고 하해도 깊잖도다 으와 청춘 분님 내야 또 한 말씀을 들어보소 태산 같은 부모님 내 사랑으로 설라에서 자라 20전 후 출가하여 자손 나서 길러보니 부모 흥공을 모를 소냐 부모 흥공을 한가하니 의흥간 백발이여 변치 못할 죽음이라 인간의 희공공
이라는 이 막을 송가 주온 초는 단전 녹이나 왕소는 기불기라 우리 인생 늙어지면 다시 젊지는 못하니라 여보시여 청춘들아 너가 본래 청춘이면 인들 본래 백발이냐 백발이라 웃지 마소 꽃이라도 낙화지면 호든 나비 아니오고 땅기라도 고목이면 눈먼 새도 아니오고 비단 옷도 떨어지면 물갈래로 돌아가고 좋은 음식 쉬어지면 수채구렁 찾아가네 하물면 우리 인생 늙어서 죽어지면 화장장 대공동묘지 북망산천을 찾아간다 지일 전에는 진광대와 조광대왕 제3전에는 송제대왕 제4전에는 오간대왕 제5전에 염라대왕 제6전에는 편성대왕 제7전에는 대산대왕 제8전에 병등대왕 제9전에는 도시대왕 제10전에는 삼자 불러내어 어서 가자 빨리 가자 네 분부라서 그 역할을 인명이라 지체할까 신랄 같은 이내 몸에 팔뚝 같은 새사슬러 은혜니 혼비백산 나 죽겠네 형사심리 회장마야 붙인다고 서름하라 명년 삼을 봄이 되면 너는 다시 피엄마는 우리 인생 한번 가면 다시 오기가 어려워라 부모 형제가 많다 한들 어느 누가 계신가며 금은 옥백이 많다 한들 금은 가져서 놓자 하리 공수래 공수근대 빈손 빈몸을 나왔다가 빈손 빈몸을 돌아갈 때 산자 한상 동행되어 멀고 먼 길을 가고 마니 이거 아니도 가소로냐 담배 골고 모은 재산 인정 한 푼 서볼 손가 저승으로 옮겨올까 한점 붙여 가져올까 의복 벗어 인정 서며 열두 대문 가니 우스기도 끝이 없고 두렵기도 중량 없다 그와 청춘 사람들아 젊었을 때 고행하여 후자 노생을 장안하여 낙세계 국경가세 3일 수시는 천재보요 백년 탐물일조 허진인데 3일 동안 닦은공덕 천년이 간도 보배되고 백년 동안 탐한쟁물 하루아침 뒷거리인데 공수대 공수그라 백년 살인생
같은 인생살이 물 위에 거품이여 휘수에 부평초라 7,80을 살더라도 일장 주몽이 꾸미로다. 인계산천 맹산군도 죽어지니 자체였고 백자청송광구 향도 죽어지니 허사로다. 만고영웅 진시황도 허산춘초장들었고 글자라든 이태백도 기경산천 하여있고 천하명장 조폐황도 오강월야 흔적었고 우선하던 한무제도 분수춘풍 한탄이라 천하명리 변자기도 죽기를 훈련하고 망고일부 석숭이도 할 수 없이 돌아가니 영웅인들 늙자느며 호걸인들 죽자느냐 영웅도 자랑 말고 호걸도 말을 마소 진실하면 수인 결과하는 날에는 미타 성전이 아니 볼까 일생일사 믿음 없어 백년광음 몽중이라 북이 영마가 좋다 하나 달팽이불 다름없네 새벽이 설 구설된 달을 마오래 보존할 종 같은 이 세상에 초로 흰색 들어보소 인간 질식 고래회